নাই গো সজনী, বাটা সাজাইল কোন শালিয়ে গো সজনী, ও বাটার মাঝে ইরা পান নাই গো সজনী। দামান চাচি কি সুন্দর অইছে। বাটি রুটি দামান চাচি ফিন্নো লাম্বা ধুতি। ও সাজেনি যাইতায় তুমি নয়া বেয়াইর বাড়ি। লাম্বা ডাম্বা দামান্দর মা ফিন্নো লাম্বা ধুতি। ও সাজেনি যাইতায়, তাইন মাথা ধোয়া হল না। তাইন নয়া বেয়াইর বাড়ি। ও সাজেনি যাইতায় তাইন নয়া বেয়াইর বাড়ি। ও তামাকের ফুলে পাতা সাদা কেনে বুলতে, রাত দুপুর যাইতে, মানে তো নিত, যাইতে রে খাইতো। ও বুড়া খাই বেলা খেরি নাই ঘরে রান্ধতে। অত রাত কোন সময় ডাকাডাকি কেস অইবো আঙ্গার। নে বুড়া, নে তোর মাথা খালি সাদা কেনে বুলতে, রাত দুপুর যাইতে। মানলে তোরে নিত, নাই তোরে খাইতো। ও বুড়া খাই বেলা খেরি নাই ঘরে রান্ধতে। পান পাতলা লওয়া। অখন বর্তমানে টিকটকো যেরা মাতে, এরা তো তুমি মানে সেলিব্রিটি এক নম্বর অইযিবা। বুঝছো নি? তোমার ডায়লগ যদি মানে কিছু মানষে হুনইন, বুঝছো না নি? আম্বর খানা তু খানা, এ উঠতে তো হায় খানা। আম্বর খানা মজুমদারি, এ উঠতে কিলা কিলি, এ উঠতে কিলা কিলি। আম্বর খানা তু খানা, এ উঠতে হায় খানা। যা করি আল্লাহ বুঝু আল্লাহ। অয়। এখন যে, আচ্ছা, হুনো, খানা তো খান দেবো। এখন তো এরে, এখন যদি তোমারে, তোমার ইতা মাত হুনিয়া কিছু মানষে তো তোমারে চপার দিবা। হ্যাঁ? ও বুড়ি, বুড়ি, রসের বুড়ি, বুড়ির মাথাত পাকনা চুল, হাতে দেনা দাঁতে মিশ্রি, গলায় শুভে গেন্দা। আরো সময়ে যাইবায় কই, যাওগি তুমি কামলা মোর হুয়ার কুটাত খাইতে দিব চিরা দই। ও বুড়ার পাকনা দাড়ি, হে বাড়ি বাড়ি ভিক্ষা করতো যায়। হে সুন্দর নারী দেখারে বুড়ায় হাত বাড়াইতো চায়, বুড়ার পাকনা দাড়ি। আর তো চিনো নি? চিনি, আমার নাম চিনি, আর তোমার গরু খুশি, আমি খুশি, আমি চিনি। ইয়াল্লা। হ্যাঁ, তোমার বাবা কইতো, এই বেটা যদি টেকা চিনতো, টেকা রুপিয়া দিয়ে আটলো। ও দে, মুতলা, 60 কুটা দিত না। হো, নালি ভাঙ্গা খানি করে, বাসা লাইয়া ফিরাইলে, আর বাবা বুড়া মাতলে, ও হয়ে যাব বইলে। আর যে বাবা তোর ভাই তোর আঠা না, আর জামাই বউ খাতে না, আর জামাই আমার চকুর মধ্যে সাত করলে না। ওরা তো কান্দি বুয়া। চা, চা খাইয়া, এক ফুটা চা। মনে করছিল চা খাইতাম, চা আছে, চিনি নাই। হায় রে পরাণের বন্ধু, হাতে একটা পয়সাও নাই। আর কালাম মিয়ার কুটাতে গেলে চা চিনির অভাব নাই। হায় রে পরাণের বন্ধু, হাতে একটা পয়সা নাই। মনে করছিল মিষ্টি খাইতাম, মিষ্টি আছে, ফিরিস নাই। মনে করছিল মিষ্টি খাইতাম, মিষ্টি আছে, ফিরিস নাই। ইসলাম মিয়ার কুটাতে গেলে মিষ্টি ফিরিসের অভাব নাই। হায় রে পরাণের বন্ধু, হাতে একটা পয়সাও নাই। মনে করছিল পান খাইতাম, পান আছে, গুয়া নাই। শেবুল মিয়ার কুটাত গেলে পান গুয়ার অভাব নাই। হায় রে পরাণের বন্ধু, হাতে একটা পয়সাও নাই। আচ্ছা, মারহাবা, আচ্ছা।